時分，陽光透過玻璃窗照亮一室溫暖，一旁的紅花綠葉點綴出用餐的好心情。才剛剛走進餐廳，陣陣香氣已經讓人飢腸轆轆。一道道的佳餚陸續端上桌，不過這一道可以說是鎮店之寶——客家小炒，因為這可是得過大獎肯定的美味。利落的刀法將客家小炒最重要的精華豆乾瞬間片成絲。這一位滿頭花白的廖劉桃鸞女士就是美味關鍵。執刀掌廚一點都不含糊，備妥肥瘦比例適中的三層肉，配上發泡完成、脆度剛好的魷魚，指揮媳婦兒準備小火慢炒。不一會兒功夫，爆香後的大蒜、辣椒將客家小炒三要角豆乾、肉絲和魷魚的完美結合提升境界。盛入盤，端上桌，之前拿下客家創意美味料理的冠軍。和別人的客家小炒不同之處，88歲的廖劉桃鸞奶奶娓娓道來。 一項下了，再一項吼，啊慢慢仔炒，慢慢仔炒，炒到尾啊，真愛略略仔切才會芳，按呢才會好食。 你試看看我炒的好不好吃？ 正拄好，正好食，正芳。 好手藝要傳承，從頭到尾隨侍在側的越南籍媳婦兒是最佳幫手。 就巧巧吼，啊，就看看看幾擺，伊就會曉啊，伊真巧啊。 他跟我講那些道菜是什麼啊？我看這個我知道是那個是肉，啊，他講魷魚，這個我是聽不懂，啊，結果我看到魷魚我就知道，啊，所以我記記記，慢慢記起來這樣。 但您一定也注意到了，廖奶奶的餐廳每一道佳餚擺盤都很雅致，賦予客家菜更多想像空間。這要歸功學西餐在圓山飯店廚房坐鎮掌廚35年的兒子。 我媽媽真的是做了一手好菜，啊，我媽媽有一個好手藝，為什麼沒有把她這個好的菜做出來給人家吃啊，讓她也傳承給我們這樣子。 就這樣，在劉奶奶的餐廳裡，客家菜有了中西餐的融合，有了客家文化和越南風情的激盪，多元豐富的美味抓住客人的心，也傳遞濃濃的客家情。簡單的客家小炒，在廖劉桃鸞的慢煮哲學下，有了中西合併的風味，有了婆媳聯手的香氣。細細品嚐，找到我的感動時刻。